గోవింద గోవింద ఘోషతో తన గుడికి కొని వచ్చే భక్తులను గోవిందుడే ముడుపులను గైకొని మొక్కులను చెల్లించ పక్కనే నిలిచే ఆ పరమాత్ముడే అలమేలు మంగమ్మ అమ్మయై వచ్చి తల నీలాలనిప్పించే తన స్వామికి వైకుంఠవాసుడే వరద హస్తముతో దీవిల్చి పూసెలే చలువ చందనమే ఋషులకే కలుగదు ఈ భాగ్యము ఈ పసివారి బ్రతుకులే ధన్యము పూనిన వ్రత దీక్షకి నిలువెల్ల కరిగాడు ఏడు కొండలవాడు చిన్నారి భక్తులకే అయినాడు భక్తుడు